สวัสดีค่ะ ป้าเดือนมารีวิวแบงค์ให้เบิ่งเด้อพี่น้อง แบงค์พระราชินี 12 สิงหา พระราชินี แบงค์ 500 เด้อพี่น้อง แบงค์ 500 รุ่นนั้นเขาเจ้าออกมา คันผู้ใดมีเงินหลายก็เก็บไว้หลายเนาะพี่น้องเนาะ เพราะว่าเขาเจ้าให้เอาเงินไปแลกแบงค์ 500 แลกแบงค์ 500 ได้แบงค์แบบนี้มา เพิ่นออกมาหลายเติบอยู่ ป้าเดือนก็บ่ฮู้ว่าออกมาหลายปานใดเนาะพี่น้องเนาะ แต่ว่าช่วงนั้นออกมาหลายอยู่ ต้องไปเบิ่งในอันนั้นว่าออกมาจักล้านจักอันนั้นใบเนาะพี่น้องเนาะ คันผู้ใดมีก็เก็บไว้เด้อพี่น้อง อันนี้ป้าเดือนก็เก็บไว้เนาะพี่น้องเนาะ นี่ป้าเดือนก็เก็บไว้ เก็บไว้เป็นที่ระลึก แบงค์ ทางหน้าก็สิเป็นจั่งซี้ล่ะพี่น้อง ทางหน้าก็สิเป็นจั่งซี้ อันนี้ ทางหลังก็สิเป็นพระราชินี ทางหน้าก็สิเป็นพ่อหลวงเนาะพี่น้องเนาะ ทางหน้าก็เป็นพ่อหลวงรัชกาลที่ 9 เบิ่งงามงามพี่น้อง เอาไว้เป็นที่ระลึกเนาะพี่น้องเนาะ ให้พี่น้องเฮาเบิ่ง เก็บไว้ อีกต่อไปก็สิบ่มีให้เห็นแล้ว เพราะว่าเพิ่นพิมพ์เทื่อเดียว เพิ่นบ่พิมพ์อีกเนาะพี่น้องเนาะ เพิ่นพิมพ์ออกมาตอนนั้นจักล้านบุ ต้องไปเบิ่ง ต้องไปเสิร์ชหาในกูเกิลเนาะ ป้าเดือนบ่ได้ไปเสิร์ชหาเบิ่ง อันนี้ป้าเดือนเก็บไว้ ป้าเดือนก็เลยเอามารีวิวให้พี่น้องเฮาเบิ่ง แบงค์อัน 12 สิงหา ราชินี ข้างหลังเป็นพระราชินี ข้างหน้าเป็นพ่อหลวงเนาะค่ะเนาะ ป้าเดือนก็มารีวิวให้พี่น้องเฮาเบิ่ง ป้าเดือนก็เก็บไว้หลายใบอยู่พี่น้อง ป้าเดือนเก็บไว้ส่ำนี้ล่ะ เพราะว่าป้าเดือนบ่มีเงินหลาย คันป้าเดือนมีเงินหลายแต่ก่อนนี่ ป้าเดือนสิเก็บไว้หลายกว่านี้อยู่ อันนี้ได้ แต่ก็ยังได้อยู่ดอกพี่น้อง ได้หลายใบอยู่ เก็บได้หลายใบอยู่ พอได้ให้ ได้เบิ่งนำเขาเจ้าเนาะพี่น้องเนาะ พอได้เบิ่งนำ ก็เก็บไว้ พระราชินี แบงค์ 500 คันมีเงิน 500 สมัยแต่กี้ก็ไปแลกจั่งซี้ได้เนาะพี่น้องเนาะ อันนี้ก็ผ่านมาหลายปีแล้ว ป้าเดือนก็เก็บไว้ ก็ได้จักใบเนาะ ป้าเดือนได้จักใบเนาะพี่น้อง ได้จักใบวะเนี่ย ผู้เพิ่นมีเงินหลายๆ เพิ่นก็ไปแลกไว้เป็นแหนบเลยเนาะพี่น้องเนาะ แลกไว้เป็นแหนบเลย เพราะว่าผลิตมาตอนนั้นหลายใบอยู่ เอามาให้พี่ให้น้องเฮาไปแลกเนาะพี่น้องเนาะ ผู้ใดมีเงินหลายก็แลกไว้หลาย ป้าเดือนบ่มีเงินหลายก็แลกไว้ส่ำนี้ล่ะพี่น้อง แลกพอได้มาเบิ่ง พอได้มานั่นเนาะ เดี๋ยวนี้หาบ่เห็นแล้วล่ะ ในระบบ แต่ก่อนนี่พอเห็นอยู่พี่น้อง เพราะว่าเขาเจ้าก็สิเก็บไว้เบิดแน่แล้วล่ะ ป้าเดือนก็สิขอจบคลิปไว้ส่ำนี้ก่อนเด้อพี่น้อง ไว้ติดตามคลิปหน้า คลิปนี้ก็มารีวิวแบงค์ให้เบิ่งเนาะค่ะเนาะ อันนี้ทางหน้า ทางหน้าก็สิเป็นพ่อหลวงรัชกาลที่ 9 เนาะค่ะเนาะ แบงค์ 500 ข้างอันนี้ก็สิเป็นพระราชินี ทางนี้ก็เป็นพระราชินี ทางนี้ก็เป็นพ่อหลวง แบงค์ 500 สมัยแต่กี้คันมีเงินก็สิเก็บไว้หลายอยู่ อันนี้บ่มีเงินก็ได้ส่ำนี้ล่ะพี่น้อง ได้เท่ากำลังทรัพย์เจ้าของมีเนาะ เก็บออมไว้ว่าซั้น บ่ใช้เด้พี่น้อง แพงหลาย บ่ใช้ เก็บไว้เป็นที่ระลึก ป้าเดือนก็สิขอจบคลิปไว้ส่ำนี้ก่อนเด้อพี่น้อง เอาไว้ติดตามคลิปหน้า อันใดบ่ดีบ่งามก็ขอกราบงามๆ ในอ้อมอกอ้อมใจพี่ใจน้อง ขอบคุณทุกไลค์ทุกเลิฟทุกกำลังแรงใจ ฝากกดไลค์กดแชร์กดติดตาม ก็ขอบคุณหลายๆ เด้อพี่น้อง ขอบคุณหลายๆ เอาไว้ติดตามคลิปหน้าว่าป้าเดือนสิเอาหยังมารีวิวให้เบิ่งเนาะพี่น้อง Thank you you so much for watching. สวัสดีค่ะ